ว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ หลัง มช. เน่อ ปี้น้องต้านผู้ฟัง ช่วงนี้ก็เป๋นเทศกาล ใก้จะเข้าพรรษาละ ยังแถมบ่กี่วันละ ปี้น้องต้านผู้ฟัง ต้านตี้มีความประสงค์จะไปยื่อไปเยี่ยมสถานี ไปแอ่ววัดฝายหิน ก็เจิญได้เน่อ เจิญได้ แล้วก็สำหรับวัดล้องอ้อวันตี้ 12 ก็นะครับ ก๋านแจ้งมาจากเฮียจ๊อดเนาะ ซึ่งเป๋นผู้อุปถัมภ์วัดล้องอ้อ แล้วก็เป๋นตี้ปรึกษาเจ้าอาวาสของวัดล้องอ้อ ก็คือพระชันชัย กันตะวิโร ว่าต๋อนเนี้ยได้เตรียมเตียน เตรียมผ้าไตร เตรียมอะหยังไว้หลายอย่าง ก็จะนำถวายตี้วัดล้องอ้อ ก็วันตี้ 12 อะ ปี้น้องต้านผู้ฟัง วันตี้ 13 เป๋นวันอาสาฬหะเนาะ ตี้ 12 เหมือนปี๋นึ่งน่ะ มีก๋านแห่รอบบ้าน วันนี้ก็คาดว่าจะทำเหมือนกั๋นนะ อย่างตี้เกยทำมา ก็เจิญร่วมกั๋นถวายเตียนพรรษาเน่อ เพื่อถวายเป๋นพุทธปูจา มันก็อาจจะทำหื้อบุญวาสนาของเฮานั้นเกิดขึ้น เป๋นกุศล เป๋นหนตางปบปะแสงสว่าง อันฮ้ายอันขาดจะบ่ได้มาใก้มากาย ด้วยแก่ก๋านถวายเตียนพรรษา เพื่อพระสงฆ์องค์เจ้า เถระครูบาอาจ๋ารย์จะได้จุดเป๋นพุทธปูจาเน่อ ปี้น้องต้านผู้ฟัง สิ่งตี้ละลืมบ่ได้คือปัจจัยสี่ หยูกยาอย่างเงี้ย ก็นำถวายไป อันนี้ก็ฝากไว้ ฝากไว้ ช่วงนี้ก็มาปะกั๋นในภาคค่ำภาคเย็น ปี้น้องต้านผู้ฟัง ตั้งแต่ 5 โมงไปเถิง 6 โมงแมลง เป๋นเวลา 1 ชั่วโมง ด้วยฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หลวงป้อพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานีได้หื้อก๋านอนุเคราะห์เมตต๋าเวลาขะโยมเก่า มาปบปะกับปี้น้องต้านผู้ฟัง ตั้งแต่ 5 โมงเถิง 6 โมงแมลง เฮาก็จะปะกั๋นทุกวันอาทิตย์ ปี้น้องต้านผู้ฟัง สถานีวิทยุวัดฝายหินนั้นเป๋นของคนฟังทุกท่าน ต่างก็เป๋นเจ้าของตี้เฮาจะได้จ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นก้าน้ำก้าไฟ ในห้องนี่ใจ๊แอร์หลายตั๋วหลายเครื่อง กำอั้นเครื่องมัน เขาฮ้องว่าเครื่องมันอะหยัง มันแฮ้ง อู้ไปอู้มามันหาย ก็ขอเจิญปี้น้องต้านผู้ฟังตังหลายได้จ้วยกั๋นทะนุบำรุง ด้วยก๋านบริจาคปัจจัยคนละเล็กละน้อย ปี้น้องต้านผู้ฟังต๋ามเฮามีอะ เปื้อเฮาจะได้ปบได้ปะกั๋นตลอดเหมือนๆ ปี้น้องต้านผู้ฟัง วันนี้ก็จะนำเอาเมื่ออาทิตย์ก่อนนั้น อู้เรื่องเสือเฒ่าจ๋ำศีล อู้รวบรัด เวลามันหมด วันนี้ก็จะมาอู้หื้อเต๋มเลย เสือเป๋นสัตว์ตี้ดุร้าย เปิ้นฮ้องว่าเสือเนี่ยเป๋นสัตว์ตี้ดุร้าย ปี้น้องต้านผู้ฟัง ขนาดเฮาเขียนฮูปมันหื้องัวผ่อ งัวยังกั๋ว งัวยังกั๋ว เป๋นสัตว์ตี้ใจ๋หาญ ฮ้องว่าเฒ่าแต่ก๋าย ใจ๋พาล อย่าเข้าใก้ โบราณเปิ้นบอกว่าจะไปไว้ใจ๋เสือ มีเรื่องเล่าเมินมาแล้ว สมัยตี้สิงสารสัตว์อู้ได้ ปี้น้องต้านผู้ฟัง ยังมีเสือโคร่งชราตั๋วนึ่ง ตั๋วตี้แม่กวางลุงอ่อนจะจับหื้อลูกมันกิ๋นน่ะ ก๋านออกหากิ๋นของเสือโคร่งก็ค่อนข้างจะลำบาก เพราะว่าเสือโคร่งตั๋วเนี้ยมีอายุนัก ปี้น้องต้านผู้ฟัง มีอายุนักละ จะไปหากิ๋นอันนั้นนี่นี่ก็ยากลำบากนะ เพราะว่าอายุนักล้ำไป เมื่ออายุนักเข้านักเข้าจะเยียะใดดีก็เลยกึ๊ดหาอุบายแหละ ปี้น้องต้านผู้ฟัง ว่ากูจะนอนอยู่บ่ดายบ่ดายนี่เนาะ นอน เป๋นกลอุบาย แล้วก็มีสัตว์ตังหลายเดินมา หื้อกูกิ๋นบ่ขาดนี่นะ เมื่อกึ๊ดได้ก็วางแผนนะ ทำตั๋วเป๋นผู้ทรงศีล ปี้น้องต้านผู้ฟัง ทำตั๋วเป๋นผู้ทรงศีลนะ เนี่ย ขนาดเสือยังกึ๊ดแสดงตั๋วเป๋นผู้ทรงศีลเลย นับได้นับเจื้อบ่ได้นะ เข้าใก้มามันยับกิ๋นเลยอะ แต่งถือศีลกิ๋นเจเนาะ เนาะ ถือศีลกิ๋นเจ แอ่วสั่งสอนสิงสารสัตว์นะ แอ่วสั่งสอนสิงสารสัตว์ มีความเจื้อว่าเสือนั้นถือปฏิบัติธรรม สิงสารสัตว์ตังหลายปากั๋นหลงเจื้อมันน่ะ ปี้น้องต้านผู้ฟัง เนี่ยเปิ้นว่าจะเจื้อหยังก็ควรเจื้อด้วยเหตุด้วยผล จะไปเจื้อไปเลยนะ ต่างก็ปากั๋นเอาไปอู้ล่ะ ว่าเสือตั๋วเนี้ยถือศีลปฏิบัติธรรม บ่กิ๋นสัตว์เป๋นอาหารแถมต่อไป ข่าวของเสือถือศีลปฏิบัติธรรม ปี้น้องต้านผู้ฟัง ดังไปทั่วป่าหิมพานต์น่ะ ดอยกี่ม่อนกี่ม่อน ภูเขากี่ลูกกี่ลูก สิงสารสัตว์อยู่กั๋นตี้ไหนเนี่ย เขาก็จะเอาไปอู้ต่อๆ กั๋นไปนะ ทุกวันเนาะ เวลาบ่ว่ากลางคืนกลางวัน เสือมันจะนอนหลับต๋า ปี้น้องต้านผู้ฟัง นอนหลับต๋าเป๋นเหมือนนอนจ๋ำศีลน่ะ สำรวมใจ๋ทุกเวลาแหละ อยู่ตี้ไหนก็จะหลับต๋าแรกๆ สิงสารสัตว์ปบปะต่างก็วิ่งหนีนะ ต๋อนแรก ถ้ามันลุกเตียวกำเนี่ย เพราะความกั๋ว กั๋วว่าเสือโคร่งจะจับกิ๋นเป๋นอาหาร เสือโคร่งก็เอิ้นบอกสิงสารสัตว์ตังหลายว่า บ่าเดี่ยวเนี้ย เฮาบ่กิ๋นสัตว์เป๋นอาหารแถมต่อไปแล้ว ตะฮอดเฮาต๋าย เพราะเฮาปฏิบัติศีล หรือเป๋นผู้ถือศีลนะ เฮาจะบ่กิ๋นเนื้อเป๋นอาหารแถมต่อไป เหมือนแต่ก่อนหนหลัง แล้วทำทีสั่งสอนว่า บ่ว่าจีวิตของสัตว์และคนมนุษย์ต่างก็ฮักจีวิตของต๋นเหมือนกั๋นหมด ทั้งสัตว์และคนมนุษย์ เกิดแก่เจ็บต๋ายเป๋นเรื่องตี้เฮาจะหลีกเว้นบ่ได้ นี่ เสือแต่งอู้เป๋นภาษาธรรมะเนาะ เอาธรรมะมาอู้หื้อสัตว์ตังหลายฟัง บัดนี้เฮาจะบ่เบียดเบียนจีวิตของใผผู้ใดต่อไปแถมแล้ว หมู่สัตว์ตังหลายได้ฟังแล้ว ปี้น้องต้านผู้ฟัง ต่างก็ปากั๋นมีความเลื่อมใสศรัทธาว่ะ มีความเจื้อถือเสือโคร่งว่าเป๋นผู้ถือศีล มีอยู่วันนึ่ง ปี้น้องต้านผู้ฟัง นกกับกระต่ายผิดหัวกั๋น เรื่องแย่งตี้อยู่กั๋น ผิดกั๋นเถิง 2-3 วันละ บ่ยุติ ในขณะเดียวกั๋นนั้น หมาจิ้งจอกตี้อาศัยอยู่ใก้ๆ หนวกหู บ่ได้หลับบ่ได้นอน เพราะว่านกกับกระต่ายมันผิดกั๋น นะ นกกระต่ายผิดกั๋นตึงวันน่ะ บ่ว่าเมื่อวันเมื่อคืน หมาจิ้งจอกอาศัยอยู่ใก้หนวกหู นอนหลับบ่ได้น่ะ นอนหลับบ่ได้ โอ้ บ่ว่าจะเป๋นเมื่อวันเมื่อคืน ก็มาผิดกั๋นอยู่หั้นน่ะ นะ หมาจิ้งจอกจึงไปบอกหื้อนกกระทากับกระต่าย ว่าหื้อสูปากั๋นไปหาเสือโคร่งเต๊อะ เปื้อตัดสินว่าใผผิดใผถูก ถ้าบ่ไปสูจะผิดกั๋นอยู่อย่างเนี้ยตึงวันตึงวัน บ่าเดี่ยวเนี่ยเสือโคร่งตั๋วเนี่ย เปิ้นเป๋นผู้ทรงศีลปฏิบัติธรรมนะ ปฏิบัติศีลภาวนา เปิ้นจะหื้อความเป๋นธรรม และก็ตัดสินความแบบยุติธรรมหื้อเจ้าตึงสอง เฮ้เนาะ ฝ่ายนกกระทากับกระต่ายก็ถามหมาจิ้งจอกว่า เฮาเกยหันเสือโคร่งเนี่ยกิ๋นสัตว์เป๋นอาหาร เหตุใดจึงแนะนำหื้อเฮาไปหาเสือโคร่ง หมาก็ตอบว่า เออ อันนั้นมันสมัยก่อนแล้ว เนาะ เออ เสือจะกิ๋นสัตว์เป๋นอาหาร แต่ว่าบัดเดี่ยวเนี่ย เสือมันเลิกกิ๋นแล้ว มันปฏิบัติศีลภาวนาละ ไปกิ๋นเนื้อเป๋นอาหารตลอดชีวิต ถ้าเจ้าบ่เจื้อก็ลองไปหาเสือโคร่งดูเต๊อะ ฝ่ายนกกระทากับกระต่าย ปี้น้องต้านผู้ฟังก็ปากั๋นไปหาเสือโคร่ง เปื้อจะขอหื้อตัดสิน ฝ่ายเสือโคร่งเมื่อหันนกกระทากับกระต่ายเดินเข้ามาหา ก็แต่งนอนหลับต๋าละ นอนหลับต๋านึกในใจ๋ว่า สัตว์ตึงสองตั๋วเนี่ย ถ้าเฮาจะกิ๋นเป๋นอาหารเวลานี้ก็ย่อมได้ แต่ถ้าเฮากิ๋นเลยประเดี๋ยวเนี้ย ข่าวมันก็จะแพร่ออกไป แพร่ออกไปนะ ว่าเฮานั้นมีศีลมีธรรม มันก็จะเสื่อมความเชื่อถือของบรรดาสัตว์ตังหลาย กึ๊ดได้อย่างอั้นก็แต่งลืมต๋า ปี้น้องต้านผู้ฟังอดเอาบ่กิ๋นเตื้อเนาะ ถามนกกระทากับกระต่ายว่า เจ้าปากั๋นมาหาข้าเยียะหยัง ฝ่ายนกกระทาและกระต่ายก็แย่งกั๋นอู้ เสือโคร่งก็เลยบอกว่า หื้ออู้ทีละตั๋ว เจ้านกกระทาก็เล่าเรื่องตี้เกิดขึ้นหื้อเสือโคร่งฟัง เสือโคร่งก็เอ่ยขึ้นว่า เรื่องตี้เกิดขึ้นนี้ ข้าจ๋ำเป๋นจะต้องไปดูหลักฐานตี้เป๋นต้นเหตุเสียก่อน เปื้อจะได้ตัดสินหื้อยุติธรรม เจ้าตึงสองจงกลับไปตี้พักของตนก่อน และห้ามผิดเถียงกั๋นนะ แล้ววันพูกนี้เจ๊ามืด หื้อมาพบข้าเนาะ หื้อมาปะ หื้อนกกระทามาก่อน ในเวลาเจ๊ามืดนะ เมื่อนกกระทามาแล้ว กระต่ายก็ก้อยมาทีหลัง มาเวลาสายหน้อย เมื่อนกกระทามาต๋ามนัด ปี้น้องต้านผู้ฟัง เสือก็ทำทีว่าวันนี้ลมออกหูเนาะ โอ้ ลมออกหู หื้อเข้ามาใก้ๆ นกกระทาก็บ่ฮู้ วางสนิทว่าเสือตั๋วเนี้ย มันถือศีลปฏิบัติธรรม มันตึงบ่มีอันตรายหยังสักอย่าง ก็เข้าไปใก้ พอนกกระทาเข้าไปใก้ เสือก็ตะปบเป๋นอาหารเลย ปี้น้องต้านผู้ฟัง ตะปบนกกระทาเข้าไปเป๋นอาหาร พอสายมาแหมน้อย กระต่ายมาแถมเนาะ กระต่ายมาแถม เสือก็ว่า โอ้ วันเนี้ยหูบ่ดี ฟังอะหยังบ่ได้เรื่อง หื้อเข้ามาใก้ๆ เต๊อะ เข้ามาใก้ๆ กระต่ายหลงกลน่ะ กึ๊ดว่าเป๋นเสือตี้ปฏิบัติศีลภาวนา ปี้น้องต้านผู้ฟัง มันบ่กิ๋นเนื้อเป๋นอาหารเต้าต๋ายอะ เข้าไปใก้ พอเข้าไปใก้เสือมันได้จังหวะเนาะ มันตะปบกิ๋นกระต่ายแถม เปิ้นฮ้องว่าเสือเฒ่าจ๋ำศีล เสือเฒ่าจ๋ำศีล แต่งว่าตั๋วเองเนี่ยถือศีลถือธรรมปฏิบัติกรรมฐานภาวนาอย่างเคร่งครัด ปี้น้องต้านผู้ฟัง หลับต๋าวันค่ำคืนฮุ่ง เตียวไปไหนอย่างแผ่นดินจะล่มนี่ จะไปหื้อมันได้โอกาส จะไปหื้อมันได้จังหวะ ปั๊บทันทีอะ อ่ะ มาว่ากั๋นเถิงเรื่อง วาสนาจะต๋าบ่ขึ้นกัง หรือจะต๋าบ่ก้องแห้ง โบราณอาจ๋ารย์เปิ้นกล่าวไว้ว่า แข่งรถแข่งเฮือ แข่งกั๋นได้ แข่งบุญวาสนาจะต๋า แข่งกั๋นบ่ได้ ปี้น้องต้านผู้ฟัง มีอยู่เมื่อแลงวันนึ่ง มีจายคนนึ่งเดินตางออกจากเมือง ไปเซาะหาของป่าและก็ฟืนหลัวเนี่ย นอกเมือง หาของป่าไปเพลินๆ เสียมันค่ำ เฮ้อ มันลืมไปว่าเปิ้นปิดประตู๋บ้านประตู๋เมืองในสมัยนั้นน่ะ ค่ำมาเปิ้นปิดประตู๋เมืองแล้ว เมื่อจายคนหาฟืนไปหาฟืนในป่า ซึ่งไก๋ออกจากตั๋วเมือง มาบ่ตัน ปิ๊กบ้านบ่ตัน ปี้น้องต้านผู้ฟัง มันมืดไปเหียก่อน เปิ้นต้องปิดประตู๋บ้านประตู๋เมืองแล้ว ก็เลยต้องหาตี้หลับตี้นอนในป่าแห่งนั้น ในขณะตี้ก่ำลังหลับนอนอยู่นั้น เป๋นเวลายาม 3 ยาม 4 ละ ตี 3 ตี 4 ละ ไอ้เต๊อะ หูก็ได้ยินเสียงนกอู้กั๋น ปี้น้องต้านผู้ฟัง และก็เถียงกั๋นเถิงเรื่องสรรพคุณของตั๋วเองนะ สรรพคุณตั๋วเอง ไก่ตั๋วนึ่งบอกเปื้อนไก่ว่า ถ้าใผได้กิ๋นเนื้อของข้า คนผู้นั้นเมื่อตื่นนอนขึ้นมา ก็จะได้คำ 100 กหาปณะตึงวันน่ะ เมื่อมันกิ๋นตั๋วเฮาไปแล้ว ตื่นมาจะได้เงินได้คำตึงวัน อาจจะร่ำจะรวยอะ ปี้น้องต้านผู้ฟัง จะร่ำจะรวย จะได้คำตึง 100 กหาปณะตึงวัน กู้เจ๊ากู้เจ๊า ตื่นมาก็ปะ ตื่นมาก็ปะ เอา ไก่แถมตั๋วก็บอกอวดสรรพคุณตั๋วเก่า ปี้น้องต้านผู้ฟัง โอ้ สูจะไปมาโม้เนาะ ข้านี่นะ ถ้าใผได้กิ๋นเนื้อของข้า คนคนนั้นจะได้เป๋นพระราชา หรือว่าเป๋นพญาเจ้าเมืองภายใน 7 วันนี้หรอก เออ จะได้เป๋นพระราชาหรือพญาเจ้าเมืองได้ 7 วัน ภายใน 7 วัน ป้อจายคนตัดหลัวตัดฟืนน่ะ ปี้น้องต้านผู้ฟังได้ยินก็ค่อยๆ ย่องขึ้นไป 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 จับเอาไก่ตั๋วบน จะต้มส้มก็ได้ ต้มยำก็ได้ แล้วแต่สูเต๊อะ หั้นน่ะ แล้วก็บอกหื้อผู้เป๋นเมียว่า วันเนี้ยข้า ถ้าเฮาได้กิ๋นไก่ต้มนี้แล้ว ข้าจะได้เป๋นพญาเจ้าเมือง สูก็จะได้เป๋นมเหสี หั้นเนาะ หลังจากปรุงอาหารเสร็จเรียบร้อย ปี้น้องต้านผู้ฟัง แต่งดาใส่ถาดมาอย่างดีอะ หอม ใส่เครื่องเทศ ใส่บ่าแคว่นหื้อโลด มันจะจ๋างจะเก็มหัว มันหอม หอมคั่วยา นะ หอมขมิ้นจะไคร้ว่าอั้นเต๊อะ ฝ่ายผู้เป๋นสามีก็จวนผู้เป๋นเมียแหละ ว่าสู ในทำบ่ากี่วันน่ะ เฮาตึงสองคนเนี่ยจะได้เป๋นเจ้าบ้านเจ้าเมือง ก่อนตี้เฮาจะกิ๋นต้มยำไก่ เฮาปากั๋นไปอาบน้ำหื้อสะอาดก่อนบ่ดีกา จากนั้นสองผัวเมียก็ปากั๋นไปตี้แม่น้ำกงกา ปี้น้องต้านผู้ฟัง ก็เอาขันกับข้าวเนี่ยวางไว้ข้างตะฝั่งแม่น้ำกงกา แล้วก็ปากั๋นลงไปอาบน้ำ ในขณะนั้นนะ ขณะตี้ก่ำลังอาบน้ำอยู่นั้น เกิดมีลมพายุ ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าลมหมุนน่ะ ลมหมุน พัดมาแฮงขนาด หอบเอาขันข้าวขันโตกตี้ต้มไก่นั่นนะ ไหลลงแม่น้ำกงกา นะ ไหลลงแม่น้ำกงกา ลอยไปต๋ามน้ำ บ่ได้กิ๋นสักกำอะ สองคนเนี่ยบ่ได้กิ๋นสักกำ ในขณะเดียวกั๋น ปี้น้องต้านผู้ฟัง คนเลี้ยงจ๊างสองผัวเมียแถมเมืองนึ่งอะ ซึ่งอยู่ติดกั๋นหั้นละ แต่มันเป๋นคนละเขต เหมือนกับประเทศลาวกับประเทศไทยเนี่ยเนาะ สองคนนี้ปากั๋นเอาจ๊างมาอาบน้ำ นะ ปากั๋นเอาจ๊างมาอาบน้ำ หันธาตุขันเข้าลอยมาแหละ ปี้น้องต้านผู้ฟัง มันบ่จ๋มน้ำโลด มันลอยมา เปิดผ่อตังในมีต้มยำไก่อะ กลิ่นหอม เฮ้อ ท่าจะอร่อย ก็ฮ้องเอิ้นผู้เป๋นเมียว่า สูเหย เนาะ โจกปากเฮามาเถิงแล้ววันนี้ มีคนทำบุญอี้หลง ถวายข้าวป๋าอาหาร ถวายข้าวป๋าอาหาร หื้อพระแม่คงคา มาผ่อเต๊อะสู จากนั้นผู้เป๋นเมียก็มาผ่อ ก็ปากั๋นกิ๋นนะ ปี้น้องต้านผู้ฟัง ด้วยความอร็ดอร่อยปากั๋นกิ๋นจ๋นหมด หลังจากนั้นได้ 3 วันน่ะ ปี้น้องต้านผู้ฟัง มีเมืองแถมเมืองนึ่งยกทัพมาตี๋เมือง พญาเจ้าเมืองหรือว่าพระราชาสู้บ่ได้ ก็สั่งหื้อเสนาอามาตย์ฮ้องคนเลี้ยงจ๊างสองผัวเมียมาหา แล้วก็ถอดชุดของตนเอง ถอดชุดของพญาเจ้าเมืองของพระองค์ พร้อมกับสีมเหสีของพระองค์ หื้อตึงสองคนผัวเมียเลี้ยงจ๊างเนี่ยใส่ แล้วก็หื้อสองคนผัวเมียเนี่ยเอาเสื้อผ้าตี้ใส่มานั้น หื้อพระองค์ตึงสอง ตึงมเหสี พระองค์กับมเหสีก็นุ่งเสื้อผ้าของคนเลี้ยงจ๊าง แล้วก็เดินออกปะป๋นกับเสนาอามาตย์ กับจาวบ้านจาวเมืองนะ และในตี้สุดก็ถูกธนูยิงต๋ายในเวลาต่อมา ส่วนคนเลี้ยงจ๊างก็มาวางแผน ปี้น้องต้านผู้ฟัง เอ๊ะ จะชนะศัตรูได้อย่างใด จะฮบข้าศึกเหล่านี้ได้อย่างใด ก็เลยประกาศว่าถ้าหมู่เฮาตังหลายลุกขึ้นมาจ้วยกั๋น ต่อสู้กับก๋องทัพของศัตรู ได้ชนะ เฮาชนะศัตรูแล้ว ทรัพย์สมบัติแก้วแหวนเงินคำในท้องพระคลังเฮาจะเอาออกมาตึงหมดอะ แล้วเฮาจะแบ่งกั๋นหื้อได้เต้ากั๋นทุกคนนะ ทำหื้อจาวบ้านจาวเมืองต่างก็มีก๋ำลังใจ๋ ปี้น้องต้านผู้ฟัง ปากั๋นลุกฮือขึ้นมาล่ะ พ่องก็เอาค้อน พ่องก็เอาไม้ พ่องก็เอาขอบก พ่องก็เอามีด พ่องก็เอามุยอะ อันใดมี ใผมีอันใดก็เอาอันนั้นมา เดิ็กเดิงเกิงคืน ปากั๋นไชโยโห่ร้อง เข้าตี๋ค่ายศัตรู๋ ปี้น้องต้านผู้ฟัง ศัตรู๋ก่ำลังหลับอะ เต้า สู้บ่ได้อะ เวลาหลับ ไชโยโห่ร้องก็เข้าไป ศัตรู๋พ่องก็หนีต๋าย พ่องก็กระเจิดกระเจิงอะ บ่ตันได้หยัง พ่องก็ต๋ายไป ก็ชนะศัตรู๋ในคืนนั้นนะ ทีนี้เสนาอามาตย์ตังหลายก็จักเยียะใดล่ะ เมื่อเรื่องเป๋นไปอี้ พญาเจ้าเมืองก็สวรรคตไปแล้ว ถูกธนูยิงต๋ายไปแล้ว ก็เลยจัดมหรสพสมโภชขึ้น เจิญเอาตึงสองผัวเมียคนเลี้ยงจ๊างน่ะ ขึ้นเสวยบ้านเสวยเมือง ปี้น้องต้านผู้ฟัง คนตี้ได้ไก่มาเนี่ย บ่ได้กิ๋นนะ บ่ได้กิ๋นสักกำ เปิ้นถึงว่า แข่งรถแข่งเรือแข่งได้ แข่งบุญวาสนาจะต๋ามันแข่งกั๋นบ่ได้ คนตี้ไปได้ไก่มานั้น ถือว่าจะต๋าบ่ขึ้นก๊าง วาสนาจะต๋าบ่ขึ้นก๊าง เปิ้นฮ้องจะต๋าบ่กอกแห้งนะ จะต๋าบ่กอกแห้ง แตนตี้ได้เป๋นพญาเจ้าเมือง บ่ได้เป๋นสักกำ อาธาต ไก่ต้มไปไหลลงน้ำเหีย ไหลลงน้ำ คนเลี้ยงจ๊างเอาจ๊างมาอาบน้ำปากั๋นกิ๋น ได้เป๋นพญาเจ้าเมือง คนจะดีอยู่ตี้ไหนก็แล้ว ปี้น้องต้านผู้ฟัง มีฐานะยากจ๋นหรือว่าร่ำรวย มันก็ตึงดีนะ มันก็ตึงดี คนจะดีอยู่ตี้ไหนมันก็ตึงดี บ่ว่าจะอยู่ในฐานะใด วันอุโบสถเป๋นวันสำคัญของจาวพุทธ อย่างวันเข้าพรรษาเนี่ยนะ ก็ถือว่าเป๋นวันตี้ทำความสะอาดหื้อแก่ร่างก๋าย วาจ๋าใจ๋ จาวพุทธทั่วโลกร่วมกั๋นปฏิบัติศีล ปฏิบัติธรรม เปื้อร่วมกั๋นทำความดีในวันอุโบสถศีล ก็คือวันอาสาฬหปู๋จาเนี่ย วันเข้าพรรษา บางตี้บางแห่งเปิ้นก็ฮักษาศีลภาวนา บางวัดก็นอนวัดสองคืนเนาะ ถืออุโบสถศีลก็คือศีลแปด วันโกนก็ไปละ ตื่นเจ๊ามาก็นึ่งข้าวเยียะกิ๋นนะ แล้วก็ถวายพระสงฆ์องค์เจ้า ทำบุญตักบาตรไปตวย และในวันพระก็อยู่วัดฟังเตสน์ฟังธรรม หลังจากฟังเตสน์ฟังธรรมแล้วเมื่อคืนก็ภาวนาปฏิบัตินะ ปฏิบัติกรรมฐาน อันเนี้ย แต่ปัจจุบันนี้ก็มีพ่อง ช่วงก๋างวันก็จะมีก๋านฟังเตสน์ ช่วงบ่ายๆ เย็นๆ อย่างบ้านเฮาเนี่ย ปี้น้องต้านผู้ฟัง ต๋อนนี้โควิดมันเป๋นโรคประจ๋ำถิ่นละ มันบ่ดัง บ่น่ากลัว มันเป๋นโรคเหมือนกับหวัดเนี่ย เหมือนกับเฮาเป๋นไข้หวัดอย่างเงี้ย ก็มียาฮักษา กิ๋นยาก็พักผ่อนเนี่ย สักอาทิตย์ก็หายละ นี่เป๋นต้น มันบ่ร้ายแรง เปิ้นก็จะมีเวียนเตียนกั๋น ปี้น้องต้านผู้ฟัง มีเวียนเตียนในวันอาสาฬหะ ก็เริ่มตั้งแต่ 5-6 โมงเป๋นต้นไปนะ ปี๋นี้ก็น่าจะเอาเจ๊ากั๋นหน้อย ทุกพื้นที่ เพราะว่าเพิ่งเปิดประเทศเนาะ ไวรัสมันยังมีอยู่เนี่ย เอากั๋นเจ๊าหน้อย ถ้าไปตี้ไหนงั้นต้องใส่แมสใส่หยังเนี่ยนะ ก็ไปร่วมกั๋นปฏิบัติศีลภาวนา แล้วก็เวียนเตียน เปื้ออุทิศสิ่งตี้บำเพ็ญในขณะนั้น หื้อแก่ปิตามารดา ป้อแม่ ครูบาอาจ๋ารย์ เตปาฮัก รวมไปเถิงตนเอง ก็จะได้มีความสำเร็จนะ เพราะว่าเฮาจะเยียะจะทำอะหยังมันก็ล่ง ปี้น้องต้านผู้ฟัง จะก๊าจะขาย ทำมาก๊าขายหยังก็ขึ้นหมดอะ เพราะเฮาได้อานิสงส์จากก๋านมาเวียนเตียน มาเวียนเตียน อู้ไปอู้มาก็เป๋นตี้รำคาญละ ไลน์มันส่งเข้ามา ต๋อนนี้มีเป๋นร้อยไลน์มาเนี่ย อาหารคนคนเดียวเนี่ยส่งนะ ปี้น้องต้านผู้ฟัง ไลน์นี่นะ ก็ส่งเหียหน้อยปอละ คนฮู้เปิ้นตึงฮู้ เดี๋ยวเปิ้นอ่านเปิ้นก็ฮู้เองว่าหยัง ถ้าบ่เข้าใจ๋เปิ้นก็จะโทรถามไป อันนี้คนคนเดียวส่งไลน์เป๋นร้อยๆ ใผจะไปมาอ่าน เนี่ยบอกไปหลายเตื้อแล้วนะ อย่าไปส่งไลน์นัก ส่งเป๋นร้อยๆ ไลน์อะ ปี้น้องต้านผู้ฟัง เป๋นคนจาใดน่ะ มาอู้เถิงวันอาสาฬหะ ตี้เฮาจะต้องปฏิบัติ อันนี้ก็ทำอะหยังต๋ามใจ๋ตนเองนะ ปี้น้องต้านผู้ฟัง แต่เฮาจะต้องใส่แมสนะ ใส่แมส เปื้อป้องกั๋นสุขภาพตั๋วเอง ฮักษาสุขภาพตั๋วเก่าหื้อดีตี้สุดอะ โดยเฉพาะฝนเนี่ย ปี้น้องต้านผู้ฟัง จะไปฮำฝน ในช่วงเนี้ย ฝนเนี่ยมันมีปิ๊ษนะ มันทำหื้อคนเป๋นหวัดเป๋นไอ ทำหื้อคนเมื่อยไข้ได้ ฝนในช่วงเนี้ย จะไปฮำฝนเด็ดขาด เวลาจะไปหั้นไปนี่มีความจ๋ำเป๋นก็ต้องใส่หมวก มีผ้ายางถุงยาง มีจ้องมีร่ม ก็หื้อเอาก๋างนะ มีเรื่องเล่าเมินมาแล้ว มีจายผู้นึ่งเป๋นคนยากจ๋น ต้องฮับจ้างเป๋นกรรมกรหาเจ๊ากิ๋นค่ำนะ ต่อมาเขาได้ไปฮับจ้างตี้บ้านของต้านเศรษฐี ต้านเศรษฐีผู้นี้เป๋นอริยสาวกขององค์พระสัมมาสัมพุทธเจ้า มีอุปนิสัยโอบอ้อมอารี โอบอ้อมอารี สมกับเป๋นจาวพุทธตี้แต๊จริง ทุกคนตี้อาศัยอยู่บ้านของต้านเศรษฐี ต่างก็ปฏิบัติศีลภาวนา ประพฤติปฏิบัติธรรมทุกวันพระวันโกน ก็จะมีก๋านหุงข้าวป๋าอาหารทำบุญตี้วัด และทุกๆ วันพระทุกๆ คนในบ้านก็จะบ่กิ๋นข้าวแลง ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าถือศีลน่ะ ปฏิบัติธรรม บ่กิ๋นข้าวสองคาบ บางคนถือศีลเคร่ง ปี้น้องต้านผู้ฟัง กิ๋นข้าววันละมื้อนะ ภาคก๋างวันเปิ้นบ่กิ๋น แต่กิ๋นเมื่อค่ำ เหียมะ มันมีแต๊ลอ ปี้น้องต้านผู้ฟัง แต่ก่อนนี่นะ ป้อหลวงนี่ชอบไปลักผ่อเปิ้น บางคนต่อหน้าเฮาเหมือนกับเสือเฒ่าจ๋ำศีลตะเกียะ แต่งว่าถือเคร่ง บ่กิ๋นจิ๊น บ่กิ๋นป๋า กิ๋นกับผัก มันก็มีแต๊ กิ๋นมื้อเดียวเนาะ โห ตกเมื่อคืน เมินมาแล้วนะ เมินมาละ อันนี้เฮาชอบไปลักผ่อเปิ้น ชายคนยากจ๋นก็ตั้งหน้าตั้งต๋าเยียะก๋านทำงานอย่างเต็มแฮงอะ มีความขยันหมั่นเพียรนะ แต่ว่ามีใผบอกหื้อจายคนนี้ฮู้ว่าบ้านหลังนี้เปิ้นงดอาหารเมื่อแลง คนเฮาเยียะก๋านน่ะ ปี้น้องต้านผู้ฟัง มันจะต้องกิ๋นข้าวเนาะ กิ๋นแล้วก็พักผ่อนนอนหลับ พรุ่งเจ๊าลุกเยียะก๋านต่อเนี่ย ตี้จริงวันพระวันศีลเนี่ย เปิ้นจะหยุดเยียะก๋านเยียะงาน เปิ้นบ่ทำงาน ยั้งตั้งแต่วันโกนมาละ แต่บ่มีใผสั่ง บ่มีใผบอกหื้อคนใจ๊ บ่มีก๋านจัดข้าวป๋าอาหารหื้อป้อจายคนเยียะก๋านนี่กิ๋น เมื่อจายยากจ๋นกลับมาเถิงบ้าน คนครัวก็เอาข้าวป๋าอาหาร เอามาหื้อกิ๋น มากิ๋นในภาคก๋างวัน ในขณะตี้นั่งกิ๋นข้าวอยู่นั้นก็เกิดความสงสัยว่า เอ๊ะ วันก่อนตนเองมาเยียะก๋าน ยังหันคนในบ้านกิ๋นข้าวกั๋นในต๋อนเย็น แต่วันนี้เป๋นจาใดว่าบ่กิ๋น เงียบกั๋นไปหมด หมู่แม่ครัวก็เล่าหื้อฟังว่า เออ ตึงวันตึงวันเนี่ยเปิ้นกิ๋นข้าวเจ๊ากับเพลอันนะ ข้าวแมลงเปิ้นบ่กิ๋นกั๋น เปิ้นปฏิบัติศีลภาวนากั๋นเนาะ เมื่อป้อจายยากจ๋นได้ฮู้ก็เลยถามคนในครัวว่า อย่างเฮานี่ปฏิบัติศีลภาวนาได้ก่อ คนครัวก็ตอบว่า เดี๋ยวจะไปถามต้านเศรษฐีก่อน ซึ่งต๋ามปกติปี้น้องต้านผู้ฟังเปิ้นจะฮักษาศีลภาวนาตั้งแต่เจ๊าเถิงค่ำ แต่วันนี้มันค่ำแล้ว เอาไว้วันหน้าค่อยมาอธิษฐาน แต่ว่าจายคนยากจ๋น หาเยียะก๋านหนักวันค่ำ จะอดกิ๋นข้าวนี่ตึงบ่ได้แน่ มันต้องหิว เพราะมันเยียะก๋านหนักเนี่ย จายคนยากจ๋นก็ตอบว่า ความหิวเป๋นเรื่องเล็กน้อย บ่สำคัญ ก๋านฝึกจิต ก๋านฝึกจิตเนี่ยสำคัญอีหลง ความหิวบ่สำคัญ ก๋านฝึกจิตตนน่ะสำคัญ ก๋านฝึกจิตตนเองหื้อหมดใสผ่องแผ้วสำคัญกว่าอันอื่นๆ เดี๋ยวมันก็อิ่มไปเองอะเนาะ เดี๋ยวมันก็อิ่มไปเองอะ อิ่มอกอิ่มใจ๋สบายใจ๋นะ เปื้อได้อธิษฐานฮักษาศีลปฏิบัติธรรม ในเวลากลางคืนของคืนนั้น จายคนยากจ๋นก็นอนบ่หลับ ปี้น้องต้านผู้ฟัง เพราะอะหยัง เพราะบ้านนั้นเปิ้นบ่กิ๋นข้าวแลงอะ แล้วตั๋วเองเยียะก๋านหนัก เยียะก๋านหนักอะ มันมีความหิว ใค่อยากกิ๋นข้าว ความหิวบวกกับความอยาก ทำหื้อจิตใจ๋ของเขากระสับกระส่าย ปวดต๊องเหลือก๋ำลัง จ๋นต้องเอาผ้าขาวม้ามาผูกรัดไว้ ต้านเศรษฐีเดินทางมาเยี่ยม เมื่อหันจายคนนั้นมีอาก๋านอย่างนั้น ก็จัดหานมเนยน้ำผึ้งมาหื้อจายนั้นกิ๋น เขาก็ย้อนถามต้านเศรษฐีว่า ต้านเศรษฐีกิ๋นก่อ ต้านเศรษฐีก็บอกว่า ข้าบ่เป๋นหยัง บ่ป่วยไข้ ข้าบ่กิ๋น เจ้าเป๋นไข้ เจ้ากิ๋นเต๊อะ กิ๋นแล้วจะต้องหาย จายยากจ๋นก็ถามว่า ข้าตั้งใจ๋ฮักษาอุโบสถศีล หากข้ากิ๋นของต้านตี้นำมาเนี่ย จะทำหื้อข้าด่างพร้อย กิ๋นแล้วร่างก๋ายสบาย จิตใจ๋บ่สบาย สัจจะตี้ตั้งไว้ก็ถูกทำลายหมดสิ้น จายยากจ๋นบ่ยอมกิ๋น ปี้น้องต้านผู้ฟัง แม้นจะได้ฮับความทุกข์ขเวทนาจากก๋านเจ็บต๊องปวดต๊องเพราะหิวข้าวอะ แต่จิตใจ๋ของเขาก็มีปีติ ในความดีของเขานั้นได้ระลึกเถิงคุณพระพุทธเจ้า ตี้พระองค์ทรงเกื้อกูลแก่คนตึงโลก ได้ระลึกเถิงพระธรรม อันเป๋นข้อปฏิบัติ ทำหื้อคนตังหลายป๊นจากความตุ๊กข์ความยาก ระลึกเถิงพระอริยสงฆ์อันเป๋นนาบุญอันยิ่งใหญ่ของจาวโลก เมื่อระลึกเถิงก็ทำหื้อหายใจ๋คล่องขึ้นมาแหละ ปี้น้องต้านผู้ฟัง และก็หายจากก๋านเจ็บปวด พอเมื่อเจ๊า ด้วยความตี้ร่างก๋ายของตนเองบ่เกย หรือร่างก๋ายฮับบ่ได้อะ ปี้น้องต้านผู้ฟัง เพราะว่าตั๋วเองเยียะก๋านหนักวันค่ำวันค่ำ แล้วจู่ๆ หยุดบ่ได้กิ๋นข้าวเนี่ย อย่างกะทันหัน ก็เลยน็อกแหละ น็อก เปิ้นฮ้องว่าช็อกต๋าย ในวันรุ่งเจ๊า ต๋ามต๋ำนานนะ ปี้น้องต้านผู้ฟัง เปิ้นว่าจายคนเนี้ยได้ไปเกิดเป๋นเตวดาบนสรวงสวรรค์ว่ะ เพราะผลแห่งก๋านฮักษาอุโบสถศีล เกิ่งคืนบ่ได้นะ ได้ฮักษาเกิ่งคืนอันน่ะ เพราะช่วงเจ๊ามันกระวนกระวาย มันอยากข้าวเนาะ เกิ่งคืน ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า ความดีเป๋นสมบัติของจีวิต ความดีเป๋นสมบัติอันบ่ฮู้จักสลายนะ เป๋นสมบัติติดตั๋วและจ้วยตนเองได้เสมอ จีวิตของคนเฮาตึงวันเนี้ยจะอยู่ได้อย่างสุขสบาย ด้วยความดีงามตี้ตนเองได้ปฏิบัติ คนเฮาจะอยู่ร่วมกั๋นอย่างร่มเย็นเป๋นสุขได้เพราะความดี สร้างความดี เป๋นคนดี อยู่เย็นเป๋นสุข ความชั่วเป๋นเหตุทำหื้อเกิดความเสียหาย ความชั่วเป๋นเหตุทำหื้อโลกเดือดร้อนวุ่นวาย จงฮักษาความดีดุจเกลือฮักษาความเก็ม นี่ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ จงละอายความพยายาม จงมีความพยายามทำความดี หื้อละอายต่อบาปกรรม สิ่งตี้มันบ่ดีอะ หื้ออาย จะไปใก้นะ จะไปใก้ อ่ะ มาฟังแถมเรื่องนึ่ง เวลามันเหลือนักอยู่เนาะ ก็มาฟังนิทานธรรมเรื่องสิบฮู้บ่เต้าชำนาญนะ ยังมีจายหนุ่มคนนึ่ง สึกขาลาเพศจากก๋านเป๋นพระออกมานะ ฝ่ายบิดามารดาของจายคนนั้นก็กึ๊ดว่า เอ๊ะ บ่าหนานนี่เนาะ หรือว่าทิดใหม่เนี่ยก็ใหญ่ปอตั๋วของมันละ เป๋นผู้ตี้มีความแข็งแรง จะหื้อมันเป๋นหลักเป๋นแหล่งเหียกำ จะหาภรรยาหื้อเนาะ แล้วก็ถามผู้หนานซิงใหม่นี่ว่า เจ้ามีความรักใคร่ปอใจ๋แม่ญิงคนไหน ก็บอกมาเต๊อะ ป้อกับแม่จะไปสู่ขอมาหื้อเนาะ ฝ่ายป้อจายก็ตอบว่า โอ้ เฮาบ่อยากมีลูกมีเมียเตื้อ บอกกับมารดาไป เฮาบ่อยากจะมีลูกมีเมีย ยังบ่มีวิชาอะหยังปอตี้เลี้ยงลูกเลี้ยงเมียได้ แล้วก็ขอลา ป้อกับแม่ ปี้น้องต้านผู้ฟัง ไปเที่ยวแสวงหาวิชาปัญญา จะไปเฮียนละ ในสมัยนั้นละ จะต้องไปศึกษาวิชาปัญญาเหียก่อน เปื้อเอาตั๋วรอด เมื่อเฮาเอาตั๋วรอดได้ เฮาก็สามารถจะเลี้ยงดูบุตร จะเลี้ยงดูภรรยา จะสร้างครอบครัวได้เนาะ มีเหตุผล ป้อแม่ก็อนุญาต ป้อแม่ตึงสองอนุญาตหื้อไป แล้วก็จัดหาเสบียงอาหาร พร้อมกับเกวียนน่ะ หรือว่าล้อเนี่ย ลำนึ่ง ถ้าสมัยปัจจุบันก็ซื้อรถหื้อคันเลยเนาะ ก็หาล้อหาเกวียนหื้อลำนึ่ง บรรทุกของอยู่หั้นก็เป๋นเสบียงอาหาร เป๋นตี้หลับตี้นอนอย่างเงี้ย ปี้น้องต้านผู้ฟัง ก็สั่งเสียกั๋นว่า หื้อไปฮ่ำไปเฮียนเน่อ หื้อพิจารณาหาประสบก๋ารณ์ ถ้าคิดตกลงปลงใจ๋อย่างใด ก็หื้อปิ๊กมาตี้บ้าน มาหาป้อหาแม่ ป้อแม่จะได้สู่ขอภรรยาหื้อ ก็จะได้ฮู้จักก๋านปกครอง ครองเหย้าครองเรือนเนี่ยเนาะ อันนั้นก็หลังจากนั้นก็ออกจากบ้าน ปี้น้องต้านผู้ฟัง เที่ยวสืบเสาะแสวงหาตำรานะ โดยเฉพาะเล่ห์กลของสตรีเนี่ย ของแม่ญิงเนี่ยนะ เหลี่ยมของแม่ญิงมีหยังพ่อง เฮาต้องฮู้ตันเขา มีใผบอกได้สักคน ปี้น้องต้านผู้ฟัง จดลงในสมุด ลงในสมุดเป๋นเล่ม เป๋นเล่ม เป๋นเล่มอะ ในใบลานใบข่อย สืบเสาะแสวงหาอย่างนี้ จ๋นใบลานใบข่อยตี้เอามาจดนั่น ปอจะเต๋มเล่มเกวียนนะ ปี้น้องต้านผู้ฟัง เต๋มลำล้อ เออ นะ กึ๊ดว่า เออ น่าจะเพียงพอละเนาะ ความฮู้ ได้ความฮู้จากประสบก๋ารณ์เนาะ น่าจะเพียงพอละ มีความฮู้นักขนาดเลย มีอยู่วันนึ่งเดินทางมาเถิงต๋ำบลนึ่ง ซึ่งมีบ่อน้ำอยู่ใต้ต้นไม้ใหญ่ เป๋นตี้ร่มเย็น หันว่าบรรยากาศมันดีก็หยุดพัก เอางัวกิ๋นน้ำนะ ตั๋วเองก็จัดแจงหุงข้าวป๋าอาหาร มื้อมะแลงวันนั้นน่ะ กะว่าจะนอนตี้หั้นน่ะเนาะ อากาศมันดีเนาะ ในเวลาต่อมาก็มีจาวบ้านพ่องละอ่อนพ่อง ตึงแม่ญิงป้อจายปากั๋นมาตักน้ำตี้บ่อนั้นเต๋ม ในขณะนั้นมีนางพราหมณีคนนึ่งนะ ออกมาตักน้ำตี้บ่อนั้น ฝ่ายจายหนุ่มเจ้าของเกวียนหันนางพราหมณีก็ชอบใจ๋ ฝ่ายนางพราหมณีหันหนุ่มเจ้าของเกวียนก็ชอบใจ๋ เนี่ย เปิ้นฮ้องว่าบุพเพสันนิวาส มันได้สร้างบุญร่วมกั๋นมาแหละ นางพราหมณีนึกในใจ๋ว่า เอ๊ะ จายหนุ่มคนนี้มาแต่ไหน มาตังใดน้อ อยู่บ้านเมืองไหน แต่ถ้าจะไต่ถามเวลานั้นก็นึกกระดากใจ๋ โดยเป๋นเวลาตี้ผู้คนมากั๋นนัก นึกอยู่ในใจ๋ว่าเวลาเย็นๆ จวนจะค่ำก่อนจะออกมาตี้บ่อใหม่ แล้วก็ทำเป๋นมารยากล่าวขึ้นว่าเวลานี้เปอะเปื้อนนัก อาจจะต้องตักน้ำต๋อนเวลาอื่นๆ แล้วก็หิ้วกระป๋องกลับบ้าน ฝ่ายจายหนุ่มเจ้าของเกวียนสังเกตหันกิริยานางพราหมณีก็เข้าใจ๋ว่า เอ๊ะ แม่ญิงผู้นี้ต้องปอใจ๋ในตั๋วของเขา ก็จอดเกวียนพักอยู่แถวๆ ใก้ๆ บ่อน้ำแห่งนั้น พอตกต๋อนเย็นๆ นางพราหมณีก็เดินมาแถมล้อม ปี้น้องต้านผู้ฟัง เดินมาแถมเปื้อมาตักน้ำยังบ่อแห่งนั้น เป๋นเวลาตี้ป้อจายหนุ่มรออยู่ เมื่อปะกั๋นนางพราหมณีก็ถามว่า จายหนุ่มเหย ต้านบรรทุกอะหยังมา จายหนุ่มก็ตอบว่า โอ้ เกวียนเล่มเนี้ยเฮาบรรทุก เฮาบ่ได้มีสินค้าอะหยัง ในหั้นเต๋มไปด้วยต๋ำราของเฮา นี่เนาะ พราหมณีก็ถามว่า ต๋ำราหยังปะล้ำปะเหลือเต๋มลำเกวียน นี่เนาะ จายหนุ่มก็ตอบว่า เป๋นต๋ำราเล่ห์กลของสตรี ของแม่ญิง ตึงลำเกวียนน่ะ นางพระมณีก็นึกว่า โอ้ย หมอนี่มันคงจะร่ำเฮียนจ๋นจบละก้าเนาะ เออ เฮียนจบละก้า นางพระมณีก็ตอบว่า เออ ถ้าอย่างนั้นเฮาจะขอทดสอบได้ก่อ ด้วยความยินดีเลย เพราะเฮาก็บ่เกยได้ทดสอบกับใผสักเตื้อ เต้าตี้เฮียนมานี่ นี่เนาะ ถ้าอั้นดีแล้ว แต่ก็ต้องทำข้อตกลงกั๋นก่อน ถ้าท่านแก้กลของเฮาได้ เฮาจะยอมเป๋นเมียของท่าน ผู้เป๋นจายหนุ่มก็ตอบตกลง ถ้าเฮาแก้กลของเจ้าบ่ได้เนี่ย เฮาจะยอมเป๋นทาสฮับใจ๊เนาะ แล้วนางก็บอกจายหนุ่มว่าเตรียมตำราไว้หื้อดีเต๊อะ จากนั้นนางก็ฮ้องขึ้นด้วยเสียงอันดัง จ้วยโด้วย จ้วยโด้วยเนาะ จ้วยข้าโด้วยเนาะ เสียงฮ้องของนางพรามณีดังไป ได้ยินเถิงบ้านเถิงจองในละแวกนั้นน่ะ ปี้น้องต้านผู้ฟัง รวมไปเถิงผัวของนางก็ได้ยินน่ะ ต่างก็ปากั๋นถือค้อนถือไม้ ถือมุย ปากั๋นมุ่งตรงมาตี้นาง นางพรามณีก็บอกหื้อจายหนุ่มว่า ท่านรีบค้นหาตำราแก้เล่ห์กลของแม่ญิงเต๊อะ โวยๆ จักจ๊าบ่ได้ กะเดี๋ยวท่านจะต๋าย คนตังหลายจะมาลุมฆ่าต้าน ฝ่ายจายหนุ่มก็มานึกเถิงตำราเล่ห์กลของแม่ญิง เอ๊ะ ถ้าเจอแม่ญิงใจ๊วิธีนี้เฮาจะแก้อย่างใด กึ๊ดจั่งใดกึ๊ดบ่ออก มีตำราเต๋มเล่มเกวียนอะ กึ๊ดบ่ออก เอ๊ะ จะแก้อย่างใดเนาะ เกินจักจ๊าก็บ่ได้ คนตังหลายอาจจะรุมประชาทัณฑ์แล้วต๋ายแน่ เยียะอย่างใดดี ยกมือไหว้นางพรามณีว่า ขอหื้อจ้วยจีวิตของข้ากำเต๊อะ แล้วข้าจะยอมเป๋นทาสฮับใจ๊ นางพรามณีจึงบอกหื้อจายหนุ่มว่า รีบโดดลงน้ำบ่อ เนี่ย จากนั้นนางก็ฮ้อง เปลี่ยนฮ้องละ ตะกี้นี้ว่า จ้วยเฮาโด้วย จ้วยเฮาโด้วยเนาะ บ่าเดี่ยวนี้เป๋นว่าฮ้องขึ้นมาว่า จ้วยคนนี้โด้วย จ้วยคนนี้โด้วย มันคนตกน้ำบ่อ คนตกน้ำบ่อ คนตังหลายตี้เปียค้อนเปียไม้มาว่าจะมารุมประชาทัณฑ์ป้อจายเนี่ย จายหนุ่มคนเนี่ย จ๋ำเป๋นต้องหยุดชะงักอะ ปี้น้องต้านผู้ฟัง ก็หาไม้เส้า หาเจื้อก หาหยังมาจ้วยกั๋น เอาจายคนนั้นขึ้นบนบ่อ ป๊นตางต๋ายไปละ แล้วก็จ้วยกั๋นอู้กั๋นจ๋า จ้วยกั๋นปลอบประโลม พอเวลาพลบค่ำ จายหนุ่มก็ไปตี้บ้านนางพรามณี พรามณี ผู้เป๋นสามีถามว่า ตะกี้มันเป๋นใผ มาตกน้ำบ่อ นางพรามณีก็ตอบว่า ข้าก็บ่ฮู้ว่ามาเป๋นใผ มาจากไหนนะ งุ่มๆ ง่ามๆ เป๋นคนต๋าบอด ต๋ายจ้างมันเต๊อะ แต่นางพรามณีเอาป้อจายคนนั้นมาไว้ปื๊นกะล่างหั้นแล้ว มาพักผ่อนตี้บ้านตั๋วเก่าหั้นแล้ว แจ้งว่าบ่สนใจ๋อะ ต๋ายจ้างมันเต๊อะ พอจายหนุ่มมาอยู่ใต้บ้าน ปี้น้องต้านผู้ฟัง นางก็หื้อเอาเสื้อ เอาผ้า เอาผ้าห่มหยังคลุมเอาไว้อะ บ่หื้อออกไปไหน บ่หื้อออกจากผ้า เพราะเมื่อคืนเนาะ ใผบ่หันน่ะ ใผบ่หัน อันนี้ก็เป๋นเรื่อง เปิ้นฮ้องว่า สิบฮู้บ่เต้าชำนาญ ปี้น้องต้านผู้ฟัง มันมีความฮู้นักหนาปาป้าน เต๋มเล่มเกวียนนะ กะว่าชนะแม่ญิงได้ ตี้ไหนได้ พอนางเยียะอี้แล้ว ปี้น้องต้านผู้ฟัง ฮ้องคนจ้วยน้อย จ้วยน้อย จ้วยน้อย แก้บ่ได้ จ๋นต้องฮ้องนางพรามณีบอกว่า โอ้ ต้องโดดลงน้ำ ถ้าบ่โดดลงน้ำต๋ายแน่ จาวบ้านจาวจองอย่างเนี้ย เขาจะมารุมกระทืบหัวละ อี้เนาะ อันนี้ก็เป๋นเรื่องสิบฮู้บ่เต้าความชำนาญ ปี้น้องต้านผู้ฟัง สิบฮู้บ่เต้านึ่งความชำนาญ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฟังรายก๋านสาระสัมปะ จากตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี หื้อเวลาแถม 1 ชั่วโมง ตั้งแต่ 5 โมงเถิง 6 เมื่อแลง 6 โมงเมื่อแลง มาปะปบปี้น้องต้านผู้ฟัง แล้วก็เป๋นประจ๋ำทุกวันพฤหัส ทุกวันพฤหัส ปี้น้องต้านผู้ฟัง เป๋นเวลาอยู่ 1 ชั่วโมง 3 ทุ่มเถิง 4 ทุ่ม ก็จะได้ปบปะปี้น้องต้านผู้ฟัง ทุกวันเสาร์ ปี้น้องต้านผู้ฟัง ตั้งแต่ 4 โมงเถิง 6 โมงเมื่อแลง แล้วก็ทุกวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมง เฮาจะมาปะปบกั๋นตางสถานีวิทยุแห่งนี้ ช่วงนี้ปี้น้องต้านผู้ฟัง ไวรัสโควิดมันยังอยู่กับเฮาอยู่ เพราะฉะนั้นเฮาจะป๊นมันได้อย่างใดก็ต้องฮักษาสุขภาพตั๋วเก่า พยายามกิ๋นน้ำอุ่น เวลาจะไปหั้นไปนี่ก็หื้อสวมแมส ตี้ไหนคนหลายๆ ก็หื้อหลีกเลี่ยง กิจกรรมตี้มี ปี้น้องต้านผู้ฟัง เป๋นประเพณีฮีตฮอยตี้เฮาปฏิบัติอย่างเข้าพรรษาออกพรรษาเนี่ย เฮาก็บ่ฮู้ เพราะเฮาบ่เกยต๋ายว่าในเมืองผีมันจะมีโรคโควิดอย่างเฮาก่อ เกิดเป๋นวันตี้เปิ้นป่อยเข้ามาลอ เซาะของกิ๋นของตานนะ ในฐานะตี้เฮาเป๋นลูกเป๋นหลาน เฮาบ่ได้กิ๋นได้ตาน บ่ทำต๋ามฮีตฮอยประเพณี เขาบ่ได้ฮับของกิ๋นของตาน บ่กล้าปิ๊กแหละ ปิ๊กไปก็อายเปื้อนหื้อฝูงอะ ปี้น้องต้านผู้ฟัง เปื้อนฝูงเปิ้นหอบของกิ๋นของตานปิ๊กไป ตั๊ดตั๋วเองบ่ได้สักอย่าง เพราะลูกหลานบ่ตานหื้อ อันนี้ทำหื้อเปิ้นลำบากใจ๋ ก็เลยก๋ายเป๋นผีจรจัดนะ ปี้น้องต้านผู้ฟัง ป้อหลวงก็มากึ๊ดดู เอ๊ะ มันน่าจะมีส่วน เพราะมันปิ๊กบ่ได้ มันอายหื้อพรรคหื้อพวก อายหื้อเปื้อนหื้อฝูง อายหื้ออะหยังหลายๆ อย่างอะ ก็เลยมาหลบอยู่แอบอยู่ต๋ามจ๊อกต๋ามแจ่งต๋ามตางแยกต๋ามถนนหนตางเนี่ย หลายวันเข้าหลายวันเข้า โยมมาทูตมาตอยเซาะหาปะละแฮงก็เข้าแฝงต๋ามต้นไม้ต้นตอก ก็เลยก๋ายเป๋นผีจรจัดตักกิ๋นหั้นกิ๋นนี่ เพราะลูกหลานบ่ได้สนใจ๋ เพราะฉะนั้นฮีตฮอยตี้เฮามี ประเพณีตี้เฮาเกยนำปฏิบัติสืบกั๋นมาเป๋นหลายเจ้นอายุคน ปู่ย่าต๋ายายเฮาเปิ้นอยู่สุขสบาย ปี้น้องต้านผู้ฟัง เพราะเปิ้นกิ๋นตาน กิ๋นตานเนี่ยมันบ่เสียหลาย จักได้สบายในวันปายหน้า บางคนบางต้านนี่จะตานก็กั๋วเสี้ยงเนาะ เฮาตานไปมันได้มา ปี้น้องต้านผู้ฟัง เดี๋ยวมันปิ๊กมาหาเฮา สมัยก่อนป้อหลวงก็เกยเถียงคนอื่น ว่าเฮาตานไปมันก็เสี้ยงก่ะเนาะ ไม่ปิ๊กมาได้อย่างใดน่ะเนาะ นี่มาตังใด นาบุญเนี่ยเป๋นสิ่งตี้เฮาผ่อบ่หัน ปี้น้องต้านผู้ฟัง บุญเนี่ยเป๋นสิ่งตี้เฮาผ่อบ่หัน เมื่อเฮาทำไป ทำไป ทำไปน่ะ สะสมไปเรื่อยๆ มันเหมือนน้ำบ่อจืมสาย ปี้น้องต้านผู้ฟัง บ่ตุ๊กข์บ่ยาก บ่กั้นบ่ยากนะ เถิงตี้ต๋ายบ่ต๋าย เถิงตี้เจ็บบ่เจ็บ ทำกั๋นไปเต๊อะ ทำกั๋นไปเต๊อะ อันนี้เป๋นสิ่งตี้พิสูจน์ได้ อันนี้พิสูจน์มาละ ปี้น้องต้านผู้ฟัง สมัยก่อนนี่เถียงครูบาอาจ๋ารย์นะ ว่ามันจะเป๋นไปได้อย่างใดเนาะ โอ้ ทำไปเต๊อะ บาปบุญคุณโต้ษมันมี นี่เนาะ เปิ้นว่า เฮาฟังดูก็ โอ้ แล้วก็นำปฏิบัติ มันมีผลแต๊ ปี้น้องต้านผู้ฟัง ทำหื้อเฮาสุขก๋ายสุขใจ๋ กิ๋นได้นอนหลับอะนะ กิ๋นได้นอนหลับ อู้ไปอู้มาเวลาหมดละ ปี้น้องต้านผู้ฟัง ก้อยมาปะกั๋นใหม่ ในวันเสาร์ แล้วก็วันอาทิตย์ แล้วก็วันพฤหัส ถ้าว่ามันบ่ตรงกับวันพระ ปี้น้องต้านผู้ฟัง ถ้ามันตรงกับวันพระก็บ่ได้ปะเนาะ ตรงกับวันพระก็บ่ได้ปะ ขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อทุกคนทุกท่านหลับนอนฝันดี จากกับผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ